พระภาคเจ้า ผู้ฮู้ผู้ตื่น พระเจ้า ผู้ฮู้ผู้ตื่นผู้เบิกบาน กราบพระพุทธ สวากขาโต ภะคะวะตา ธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว ธัมมัง นะมัสสามิ ข้าพเจ้านมัสการพระธรรม กราบพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้าปฏิบัติดีแล้ว สังฆัง นะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ กราบพระสงฆ์ นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ มหาวชิราลังกะระโน ทะยานัง ปิยะขัตติโย มหาเตชานุภาโว จะ พะหุสัททะวิจิกขะโน ทัลละอังกะ อะกะตัญญุตา ทายิ พุทธาทิติภะคะระโว พยามานะสะสัมปันโน สัทธากะระณะโกวิโท สังฆะหานุปะทาเนนะ ธัมมิกะรักขะโก คุตติยา สัพเพสัง สะมะนานัมปิ สัพเพสัง รัตถะภาเสวาสินัง สัพพะกิจจานิกาเรติ สารัตถิกานิ สัพพะโส ภูปะทัฏฐะตะกะลัง เอเขหิ อเนเกหาภิมันติโต เศรษฐัสสะ ราชะภาวาสะ อนุรูปโป อนินทิโย ตัสสะมาทานิ นะรินโท ยัง สัมปุณณะปุญญะปารมี วรมุตตาภิสิทโธ วาทัสสะโน โหติ ขัตติโย รัตนะตยานุภาเวนะ ราชุนัง ปุญญะเตชะสา ปะระเมนเตนะ ปะระเมนทะมหาราชาธิกายุโก นิรามะโย วรรณะวะพละสัมปันโน สุขิโตโหตุ สัพพะทารัตถาภิปาละโน ปะยัง วิจาระยัง วะโยนิโส รัจฉัง ธัมเมนะ กาเรตุ ราชะธัมมัง อะโกปะยัง สัมพุทธัสสาสะนัง เสฏฐัง อุปะถัมภะตุ ฐานะโส ปะโปตุ สัพพะโสตถิญจะ สัพพัญจะ ชยะมังคะลัง จิรัง รัชเช ปะติฏฐะตุ สัทธา ภะทะรานิ ปัสสะตุ สัพพันตะรายะ โมกขายะ เทวา รักขันตุ นัง สัทธาติ ขอให้พระองค์จงทรงพระเจริญ ทรงมีพระสุขภาพพลามัยอันแข็งแรง ขอพระองค์จงมีพระเกษมสำราญ มีพระชนมายุยิ่งยืนนาน ได้ 120 พระพรรษา ยิ่งยิ่งขึ้นไป ขอถวายพระพร ป้อแม่ปี้น้องญาติโยม พระเจ้าแผ่นดินเนี่ย ก็นับว่าเป๋นพระพรหม คือพรหมโดยสมมุติ ได้แก่ผู้ใหญ่มีพระเจ้าแผ่นดิน มีป้อมีแม่ ของหมู่เฮาตังหลายเนี่ย จัดอยู่ในจ๋ำพวกพรหมโดยสมมุติ เรื่องของพรหมทางพุทธศาสนา ในพรหมวิหารธรรมนั้น มีพรหมโดยสมมุติ มีพรหมโดยอุบัติ พรหมวิสุทธิ พรหมโดยอุบัตินั้น ก็ได้แก่ต้านตังหลายตี้บรรลุฌานสมาบัติ แล้วก็ได้ไปเกิดเป๋นพรหม พรหมโดยสมมุตินั้น ได้แก่ผู้หลักผู้ใหญ่ ผู้มีบุญบารมี เป๋นต้นว่าพระเจ้าแผ่นดิน และป้อแม่ของเฮา พรหมโดยวิสุทธิ ก็ได้แก่บุคคลตี้ปฏิบัติดีปฏิบัติชอบ จ๋นได้สำเร็จเป๋นพระอรหันต์ ญาติโยมต้านผู้ฟัง นี่คือพรหมโดยวิสุทธิ สิ่งตี้จะตั้งอยู่นั้นคือในธรรมตังสี่ประก๋าน คือมีเมตตาธรรม เฮาจะหันได้ว่าองค์พระเจ้าอยู่หัวนี้ พระองค์ท่านทรงมีความปรารถนาดีต่อประชาชน พสกนิกรทุกหมู่เหล่า ทุกเพศ ทุกวัย ทุกจั๊น ทุกวรรณะ มีเมตตา มีความรักต่อทุกคน ญาติโยม ยังทรงเป๋นพุทธมามกะ ได้เสด็จออกทรงผนวชอีก อุปัฏฐากอุปถัมภ์บำรุงพุทธศาสนา มาด้วยดีตลอด ทรงมีความปรารถนาดี ต่อพสกนิกรของพระองค์ ต่อประเทศชาติ ต่อทุกท่านทุกคน ทรงมีพระมหากรุณาธิคุณ อย่างล้นพ้น ดังตี้เฮานั้นได้ดูข่าวกั๋น ได้ฮู้ได้หันกั๋น ว่าพระเจ้าแผ่นดินนั้น ต้านได้เสด็จไปทุกหนทุกแห่ง บางครั้งต้องเสี่ยงต่อภัยวิบัติ แต่พระองค์นั้นบ่ทรงเห็นแก่อาก๋านเหน็ดเหนื่อยเมื่อยล้า เปี่ยมไปด้วยเมตตาธรรม กรุณาธรรม ทรงส่งตั๋วแทนพระองค์ไปเสด็จไปหื้อก๋ำลังอกก๋ำลังใจ๋ แก่ผู้ประสบภัยประสบอุบัติเหตุ แก่ทหาร แก่ตำรวจ แก่ประชาชนของพระองค์เอง โควิดเกิดขึ้นมา พระองค์ก็ทรงเสียสละราชทรัพย์ส่วนพระองค์ จัดซื้อหาเครื่องมือการแพทย์ รถกาหยังกา หื้อหมู่หมอหมู่แพทย์ อำนวยความสะดวกหื้อแก่ประชาชน น้ำท่วมเกิดตี้ไหน ไฟไหม้เกิดตี้ไหน เกิดเหตุพิษภัยตี้ไหน ก็ตั๋วแทนพระองค์ก็นำถุงยังชีพ เมื่อระยะเนี้ยน้ำท่วมหลายจังหวัด พระองค์ท่านนั้นก็ทรงพระมหากรุณาธิคุณเป็นอย่างมาก มีความรัก มีความห่วงใย ต่อพสกนิกรทุกหมู่เหล่า ป้อแม่ปี้น้อง หมู่เฮานี่โจคดี ตี้ได้เกิดมาในเมืองไทย มีพระมหากษัตริย์ ผู้ทรงซึ่งทศพิธราชธรรม ฉะนั้นญาติโยม ในฐานะเฮาเป๋นพสกนิกรนั้น พระเจ้าอยู่หัวนั้นเป๋นตี้รักตี้เคารพของพวกเรา เป๋นเสาหลักของพวกเราทุกๆ คน วันนี้เป๋นวันคล้ายวันของพระองค์ท่าน ก็ขอตั้งจิตอธิษฐาน ขอคุณแห่งพระศรีรัตนตรัย พระพุทธ พระธรรม พระสงฆ์ สิ่งศักดิ์สิทธิ์ทั้งหลายในสากลโลกนี้ ขอพระองค์นั้นมีพระสุขภาพพลามัยอันแข็งแรง มีพระเกษมสำราญ มีพระชนมายุยิ่งยืนนาน ขอถวายพระพรอีกครั้งนึ่ง ญาติโยม กรมอุตุได้ประกาศตักเตือนว่า ระยะนี้นั้น จะเกิดฟ้าฝนเกิดลม ตกทั่วไปทุกสารทิศทุกภาคของประเทศไทย แต่จะมากจะน้อย อันนั้นก็สุดแล้วแต่ บางแห่งบางตี้บางจังหวัด เกิดน้ำหลากน้ำท่วมขึ้น หมู่เฮาอยู่เจียงใหม่ละปูนนี่โจคดี ญาติโยม แต่ก็มีฝนตกหนักเป๋นบางแห่งบางตี้ สำหรับวัดหนองตองใก้เคียงเมื่อตะวันวานี้ มาจ๋นเถิงปัจจุบัน ก็มีฝนลงเล็กน้อย อุณหภูมิก็ 25 องศา วันนี้ญาติโยม ทางหน่วยงานราชการอำเภอ และทางเทศบาล อบต. กำนันผู้ใหญ่บ้าน หน่วยงานราชการ พ่อค้าประชาชน จักได้วางผานพุ่มกั๋น อ้อมกั๋นตี้มหาลัยน็อตเชียงใหม่ ต๋อนเจ๊านี้ อาตมาก็จะไปเป๋นประธานสงฆ์ ในก๋านเจริญพุทธมนต์ ถวายพระพร และรับบิณฑบาต จากญาติจากโยมทุกท่านทุกคน ฉะนั้นเวลา6 โมง 30 ก็จะต้องออกจากวัดไป ท่านทั้งหลาย เมื่อตะวันวานี้ต้องขออนุโมทนา ต่อคุณโยมธนัทพร คำใสใย บ้านสร้อยทอง ตำบลสันปูเลย อำเภอดอยสะเก็ด ได้ทำบุญร่วมซื้อเครื่องมือการแพทย์ เครื่องช่วยหายใจ ไว้ห้องไอซียู เพื่อเป๋นก๋านสืบต่อชีวิต ต่อเปิ้นตี้เจ็บไข้ได้ป่วยหนัก หื้อได้มีชีวิตอยู่ คุณโยมธนัทพร คำใสใยก็ร่วมทำบุญมา 200 บุญ ต้องขออนุโมทนาเป๋นอย่างมาก เหมือนกับโยมสายบัว โยมนันทิชา งามเมืองตึง 500 บุญ โยมบัวบาน ปิงคสัน สังขยอม สันป่าสัก ละปูน 500 บุญ แม่หลวงรำพัน ปิงคสัน สันขยอม สันป่าสัก ละปูน อันนี้ก็500 บุญ ขอบใจ๋นักๆ ขอบใจ๋หลายๆ ต่อญาติต่อโยมทุกท่านทุกคน ตี้ร่วมกั๋นกระทำบุญ ซื้อเครื่องมือการแพทย์ เครื่องช่วยหายใจ๋ หื้อแก่เพื่อนมนุษย์ไว้ในห้องไอซียู ของโรงพยาบาลหางดง ตะวานี้ญาติโยม ตางเทศบาลแม่เหียะ อำเภอเมืองเจียงใหม่ ร่วมกับหน่วยงานวัฒนธรรม กลุ่มสตรีแม่บ้าน โรงเรียน และวัด ก็ได้จัดหื้อมีก๋านธรรมสัญจร ตานเตียนเข้าพรรษากั๋น ณ ตี้วัดท่าข้าม ตำบลแม่เหียะ อำเภอเมือง จังหวัดเชียงใหม่ ก็นิมนต์ต๋นอาตมาไปเป๋นองค์แสดงธรรม นั่งรถไปนี่ญาติโยม ไปเถิงเปิ้นก่ำลังแห่ขบวน เห็นละอ่อนนักเรียน กลุ่มแม่บ้าน ผู้เฒ่าผู้แก่ ตี๋ก๊องตี๋ก๋องกั๋นสนั่นปั่นปื๊น มีก๋านร่ายรำฟ้อนเล็บ ละอ่อนถือธงชาติ ธงธรรมจักร ธงประจ๋ำรัชกาลตี้ 9 หามเตียนกั๋น หันภาพแล้วก็มีความจื้นอกจื้นใจ๋ ดีอกดีใจ๋ ประก๋านสำคัญเยาวชน ขอบใจ๋ต่อผู้ใหญ่ ต่อคณะครูอาจ๋ารย์ตี้นำเด็กนักเรียนนั้น เข้าสู่วัดเข้าสู่วา ได้ไหว้พระ ได้ฟังเทศน์ ได้ปลูกฝังประเพณีวัฒนธรรมอันดีงาม หื้อแก่เยาวชน ตะวานี้ทำพิธีกั๋นอย่างง่ายๆ ไหว้พระรับศีลแล้วอาตมาก็เทศน์ เวลาประมาณ9 โมงกว่า ก็บริหารเวลานั้นบ่หื้อมันยืด บ่หื้อมันนัก บ่หื้อมันยาวจ๋นเกินไป ใจ๊เวลาเทศน์จริงๆ นั้น 35 นาที เพราะงานนี้ต้องหื้อเสร็จ ตึงถวายเตียน ตึงถวายวัตถุปัจจัยไทยธรรม ประมาณ10 โมง 30 นาที ก่อนอาหารมื้อเพล ขอบใจ๋ตี้ต้านตังหลายได้ตั้งอกตั้งใจ๋ฟังธรรมะ ตั้งใจ๋ฮักษาไว้ซึ่งประเพณีวัฒนธรรม ขอบใจ๋นักๆ ขอบใจ๋หลายๆ อาตมาเทศน์จบ หื้อปอนเรียบร้อยก็รีบกลับไปวัดหนองตอง ท่านทั้งหลาย ความสามัคคีมีตี้ไหน ความสำเร็จเกิดขึ้นตี้หั้น ความสุขความสบายเกิดขึ้นตี้หั้น ถ้าทุกคนทุกเพศทุกวัยทุกชั้นวรรณะ เฒ่าแก่หนุ่มสาวละเอกละอ่อน มีความฮัก มีความสมัครสมานสามัคคีเป๋นน้ำนึ่งใจ๋เดียวกั๋น เหมือนเตียนแต่ละเล่มนำขี้ผึ้งมาหลอมหล่อ จิตใจ๋คนเฮาถ้ามาหลอมหล่อ หล่อมา ลำเตียนก็สะสวยงดงาม จิตใจ๋ก็สะสวยงดงาม ต้องขอฝากไว้กับป้อออกแม่ออกญาติโยม เอาละ วันนี้หันว่าเป๋นเวลาปอสมควร อายุ วัณโณ สุขัง พลัง ปบกั๋นใหม่โอกาสหน้า เจริญพร